నీతిమంతుడవైన దేవా, మీ బంగారు పాదములకు స్తోత్రాలు వందన చెల్లించుకుంటున్నాను ప్రభా. అపారమైనటువంటి మీ దయా కనికరము చేత మేమందరము బ్రతుకుతూ ఉన్నాము స్వామి. అందరము సజీవంగా ఉన్నాము, ఆరోగ్యంగా ఉన్నాము. మా ఆయుష్ని దినదినము మీరు పొడిగిస్తూ ఉన్నందుకు స్తోత్రాలు తండ్రి. మీరు చేస్తున్న ఈ గొప్ప మేలులకు ఏమిచ్చి మా రుణం తీర్చుకోగలం తండ్రి. ఈ వాట్సాప్లో వాక్యం వింటున్న బిడ్డలందరి కొరకు, వారి కుటుంబంలో ప్రతి వారి కొరకు, వారి భార్యలు, వారి పిల్లలు, వారి భర్తలు, వారి బిడ్డల్ని ప్రభా నీ పవిత్రమైన పాదముల చెంత పెట్టి ప్రార్థిస్తున్నాను స్వామి. ప్రతి కుటుంబము కూడా ప్రభా మీ నామంలో తండ్రి మీ రాకడ కొరకు సిద్ధపడాలి. ప్రతి కుటుంబంలో బిడ్డలు ప్రభా మారు మనసు పొంది రక్షించబడి బాప్తిస్మము పొంది పరిశుద్ధాత్మను పొంది ప్రభా ఆత్మశక్తితో బిడ్డలు నడిపించబడాలి. పరిశుద్ధాత్మ శక్తితో ప్రతి బలహీనమైన కార్యాన్ని, లోకాన్ని, పాపాన్ని, సాతానుని, అపవిత్రాత్మలను జయిస్తూ తండ్రి అనేకులను మీ వద్దకు నడిపించు బలమైన సాధనములుగా ఒక్కొక్కరిని కూడా మీరు చేసినందుకే స్తోత్రాలు నాయన. ప్రతి కుటుంబాన్ని దర్శించండి. ప్రతి కుటుంబంలో ఆరోగ్యము, సంతోషము, సమాధానము, ఐక్యత, ప్రేమ, ఆర్థిక అభివృద్ధి అన్నీ మీరు దయచేసినందుకు స్తోత్రాలు. యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. ఆమెన్, ఆమెన్. జూలై మాసం 23వ తారీఖు 2021 శుక్రవారం. ద్వితీయోపదేశకాండం 29వ అధ్యాయము 1వ వచనము నుండి క్రింది వాక్యాలను ధ్యానించుటకు పరిశుద్ధాత్మ దేవుడు మన అందరికీ కృప దయచేయునుగాక. ప్రియులారా, వాట్సాప్ ద్వారా వాక్యం వింటున్నటువంటి ప్రియ బిడ్డలకు అందరికీ కూడా నా హృదయపూర్వకమైన ధన్యవాదాలు చెల్లించుకుంటున్నాను. అయ్యలారా, మానక ప్రార్థన చేస్తూ మీరు అనేకులకి ఈ వాక్యాలను పంపుతున్నందుకే స్తోత్రాలు. దేవుని యొక్క మాటలు నెరవేర్పులోనికి వచ్చున్నట్లు మనమందరం కూడా దేవుని యొక్క వాక్యాన్ని ఆయన ప్రజలకు అందేటట్టు ప్రతి క్రైస్తవుడు కూడా వాక్యం విని బలపడి రాబోయే క్రీస్తు ఆగమనం కొరకు సిద్ధపడి ఆయనతో పాటు మధ్య ఆకాశంలోనికి వెలుటకు కావలసిన ప్రతి ఒక్కటి కూడా ఈ వాక్యము విని బలపడి పొందుదురు గాక. ప్రియులారా, గమనించాలి, వాక్యం వినండి, అనేకులకి వాక్యాన్ని షేర్ చేయండి. దయచేసి నేను 2 చేతులెత్తి మీకు నమస్కరిస్తున్నాను. ఏ ఒక్కరు కూడా మీరు ఖాళీగా ఉండకూడదు. ప్రతిరోజు ఉదయం నీ స్నేహితులు, నీ బంధువులు, నీ ఇరుగు పొరుగువారు, మీ సంఘంలో ఉన్న క్రైస్తవ బిడ్డలందరికీ దయచేసి పంపండి. ఎందుకంటే దేవుని వాక్యము భూమి మీద అంతా కూడా అలాగా మన్నా కురిసినట్టుగా కురవాలి. ఏ బిడ్డ కూడా నీ వాక్యము నాకు తెలియదు అనకుండా మనమందరము కలిసి ఈ పని చేద్దాం. ప్రియులారా, వాక్యాన్ని రికార్డ్ చేసి పంపడం నేనే అయినా వాక్యాన్ని మీరు ఇతరులకు పంపేటప్పుడు నా దేవుడు నాకంటే ఎక్కువగా మిమ్మల్ని ఆశీర్వదిస్తాడు. దయచేసి దేవుని యొక్క ఆశీర్వాదం, దేవుని యొక్క కృప, ఆయన దయారసం మన బిడ్డల మీద నిలిచి ఉండునట్లుగా ఈ వాక్యాన్ని సర్వ భూమిలో ఉన్న ప్రతి వారికి పంపి వారు ఎలాగైనా వాక్యం వినున్నట్లుగా మీరు చేయాలని నా ప్రార్థన. ఇప్పటికే చాలామంది బిడ్డలు పంపుతున్నారు. వాళ్ళందరికీ నా శిరస్సు వంచి నమస్కరిస్తున్నాను. ఇంకా పట్టుదలగా అనేకులకి పంపాలని నా ప్రార్థన.
29వ అధ్యాయము ద్వితీయోపదేశ కాండము 1వ వచనంలో, యెహోవా హోరేబులో ఇజ్రాయేలీయులతో చేసిన నిబంధన కాక ఆయన మోయాబు దేశంలో వారితో చేయమని మోషేకు ఆజ్ఞాపించిన నిబంధన వాక్యాలు ఇవే అని చెప్పబడింది. ప్రియులారా, దేవుడైనటువంటి యెహోవా హోరేబులో ఇజ్రాయేలీయులతో నిబంధన చేశాడు. నన్ను గమనించాలి. ఆ హోరేబు అను మాటకు దేవుని కొండ లేక దేవుని పర్వతము అని అర్థం. ఆ కృపగల దేవుడు ఆ దేవుని పర్వతం మీద తన ప్రజలకు నిబంధన చేశాడు. వారికి వారి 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 విషయంలో ఎంతో శ్రద్ధ చూపెట్టాడు. బైబిల్లో చెప్పబడిన రీతిగా ఆ కృపగల దేవుడు సీనాయి పర్వత ప్రాంతాలవి, అక్కడ హోరేబు, అక్కడ దేవుడు తన ప్రజలతో నిబంధన చేశాడు. నన్ను గమనించాలి. తిరిగి మోయాబు దేశంలో వారితో చేయమని మోషేకు ఆజ్ఞాపించి నిబంధన వాక్యములు ఇవే అంటాడు. అంటే దాని అర్థం హోరేబులో ఇశ్రాయేలీయులతో చేసిన నిబంధనను తిరిగి మోయాబులో కూడా చేయమని చెప్పాడు. మోయాబు అంటే నీ తండ్రి ఎవడు అని అర్థం. అనగా మోయాబీయులకు తండ్రి ఎవడు అనేది తెలియదు. ఎవరి మోయాబీయులు అంటే లోతు కుమార్తెకి పుట్టిన సంతానం. ప్రియులారా, లోతు పెద్ద కుమార్తెకి పుట్టిన సంతానం. ప్రియులారా, తండ్రి కుమార్తెల సంతానం అంటే అది బాగోదు. కాబట్టి ఇక్కడ తండ్రి ఎవడు అనే విషయాలను గురించి రాశాడు. ఈ రోజున చాలామందికి తండ్రి ఎవరో తెలియదు. దాని అర్థము ఒక సత్యాన్ని చెప్తాను. దాని అర్థం ఏమిటంటే, మనకు శారీరకంగా ఒక తల్లి తండ్రి ఉన్నారు. వారు మనల్ని ఎంతో చక్కగా పెంచి పోషించి పెద్దవారినిగా చేశారు. అయితే మన ఆత్మను కన్నవారు, మన ఆత్మని పోషించి పెద్ద చేసేవారు ఒకరు కావాలి. వారిని ఆత్మీయ తండ్రి అని మనము అనొచ్చు. అందులో తప్పేమీ లేదు. దయచేసి గమనించాలి. నీ ఆత్మను కాపాడుతూ నీ ఆత్మను దేవునికి లెక్క ఒప్పచెప్పేటటువంటి ఆ బోధకుని నాకు ఆత్మీయ తండ్రి అంటే అందులో తప్పేమీ లేదు. చాలామంది దానిని గురించి కూడా తర్కవాదాలు, దానిని గురించి కూడా కామెంట్ చేస్తూ ఉంటారు. ఆ విధంగా దయచేసి మాట్లాడకూడదని నా మనవి. ప్రియులారా, గమనించాలి. నీకు ఆత్మీయ విషయములలో చక్కటి హితవులను బోధించి శరీర సంబంధమైన తండ్రి ఈ శరీర అవసరాలు, ఈ శరీర సంబంధమైనటువంటి పరిస్థితులను ఎలాగ చక్కదిద్దుతూ, హెచ్చరిస్తూ, గద్దిస్తూ, బుద్ధి చెబుతూ మంచి మార్గంలో నా బిడ్డలు పెరగాలి, నాకంటే గొప్పవారు కావాలనే ఆ గొప్ప అభిమానం, ఆ గొప్ప ప్రేమ శరీర సంబంధమైన తండ్రికి ఉంటుంది. ఆత్మీయ తండ్రులు కూడా అంతే కదా. మాకంటే గొప్పవారు అని కాదు, కానీ మాతో పాటు పరలోక రాజ్యంలోకి వీరు రావాలి అనే గొప్ప ఆలోచన చేత ప్రియులారా, ఆత్మీయ తండ్రి అని చెప్పబడిన కాపరి పనిచేస్తూ ఉంటాడు. ఈ రోజున ఎంతోమందికి ఆత్మీయ తండ్రులు లేరు. చాలామంది ఏమంటారంటే, మేము ఇండివిజువల్గా చేసుకుంటున్నాం పరిచర్య అని అంటారు. క్షమించండి, మాకెవరూ అక్కరలేదు, మేమే రాజు, మేమే మంత్రి, మేమే పోలీసు, మేమే అన్నీ కూడా అని అనుకునే సేవకులు, విశ్వాసులు బోలెడంతమంది ఉన్నారు. ఆ విధంగా కాదు ప్రియులారా. మనకంటూ కూడా ఒక ఆత్మీయంగా మనం చేసే పొరపాట్లు, తప్పితాలు హెచ్చరించి గద్దించే ఓ చక్కటి బోధకులమైన మా ప్రభ ఉండాలి. ఆ విధంగా ఓ చక్కటి బోధకులు మనకు లేకపోతే దారి తప్పిపోయే అవకాశాలు ఉంటాయి. కాబట్టి
మోయాబు అనగా నీ తండ్రి ఎవడు అని అర్థం. అక్కడ తిరిగి నీవు హోరేబులో వారికి చేసిన ఆ నిబంధనల విషయమై వారికి మరలా ఆజ్ఞాపించమని నిబంధన వాక్యములు ఇవే అని చెప్పమన్నాడు. ఆ నిబంధన వాక్యములనే క్రింద చెప్తూ వస్తాడు. మోషే ఇశ్రాయేలీయులనందరినీ పిలిపించి వారితో ఈ విధంగా చెప్పాడు. యెహోవా మీ కన్నుల ఎదుట ఐగుప్తు దేశమున ఫరోకును అతని సేవకులకందరికిని అతని సమస్త జనమునకును చేసినదంతయు అనగా ఆ గొప్ప శోధనలు, సూచక క్రియలను, మహత్కార్యములను మీరు కన్నులారా చూచారు. అయినను గ్రహించు హృదయము, చూచు కన్నులను, విను చెవులను యెహోవా నేటి వరకు మీకు ఇచ్చి ఉండలేదు అని అక్కడ చెప్పబడి ఉంది. ఐగుప్తు దేశంలో ఫరో జనమునకు దేవుడైన యెహోవా తన స్వప్రజలు, తన సొత్తైన ఇశ్రాయేలీయులు 430 సంవత్సరాలు బానిసలుగా ఉన్నారు. వారిని విడిపించుటకు ఆ దేశంలో దేవుడు ఎన్నో కార్యాలు చేశాడు. ఎన్నో కార్యాలు చేసి ఆ ప్రజలను బయటికి విడిపించాడు. ప్రియులారా, మోషే అంటున్నాడు, అన్ని కార్యాలు ప్రభువు చేసినా మీరు గ్రహించే హృదయము ఇంకా దేవుడు మీకు ఇవ్వలేదు. చూచే ఆ కన్నులను, విను చెవులను యెహోవా నేటి వరకు మీకు ఇచ్చి ఉండలేదు అని బైబిల్లో చెప్పబడింది. నన్ను గమనించాలి. దేవుని సన్నిధానంలో కూడుకుంటున్నటువంటి మనం, యేసే రక్షకుడని చెప్పుకుంటున్నటువంటి మనకు దేవుని వాక్యాన్ని గ్రహించే హృదయము, ఆ తరువాత ఆయనను చూచేటటువంటి కన్నులు, ఆయనను విను చెవులు ఇంతవరకు మనము కలిగి ఉన్నామో లేదో తెలియదు. అంటే ఇక్కడ హృదయము, కన్నులు, చెవులు గూర్చి చెప్పాడు. హృదయానికి గ్రహించే శక్తి కావాలి, కన్నులకు చూచే శక్తి, చెవులకు వినే శక్తి కావాలి అని చెప్పాడు. దేవుని అద్భుతమైన కృపలో ఈరోజు వాక్యం వింటున్న ప్రతి వారు కూడా ఇవి కలిగి ఉన్నామో లేదో పరీక్షించుకోవాలని ప్రభు నామమున మీకు మనవి చేసుకుంటూ ఉన్నాను. దేవుడు మిమ్మల్ని అత్యధికంగా దీవించునుగాక. ఆమెన్, ఆమెన్.